จริงๆอยากให้เป็นอย่างนั้นคือหาแต่ของนักแล้วแต่ไอ้น้องพูดเนี่ยเองบอกน้องชาวมันฮับเลยฮับเลยกินหน้าหนึ่งเลยจะอุ่นล้ำบุ้ยคืออ่ะเว่ยเอ๋อกูเพื่อนวิ่งวิ่งอ่ะฮับเลยเองหยอกกันต่อเสียงในคิดเมื่อเนื้อยู่เกิมเมื่อไม่ราจะเอ็นยาโดยหายื้อเหลือเมื่อเมียนยืดลังเมื่อหมอกยื้อเดียนเมื่อเขียวละเอ็นยาต่อเสียงในคิดโดยตาสร้างต่อ như สาวเลียดโดยหา như tượng mới tô như chuông mới đúc như chúa mới xây giờ nhớ niềm thương mà nỗi nhớLan tỏa ở tình ngày ngỡ trở tình hồi mương mến gặp an bình hương xuân thêm thắm sắc đào thêm tươi giờ nhớ thầyก็ไปก็
hôm nay đi hát có đồn là bạn ở mương để nhà đi chứ bố mình răng xương đền đi hát chiếng mương hát trời rời nhớ ở đi cánh đẹp lắm ơi nhớ buồn đi thấy mệt thấy muối long tầm lại nhớ hòa bình nhớ đất đẹp khi nhiều lầm cảm nhiều quýt lắm xoài nhiều trên trời nhớ hòa bình là đất mùa hiền có duyên bông dáng có người hay sương trời nhớ ngày nay hôn là hôn lúc hôn đi cảm an em chàng có sương chẳng hay nhà chiều ngày mà ngoạc mà nồng hết tình hằng chắc em cả buồn mình ở nó đã dọ buồn hơi tiếng buồn mà vang đừng đầy lối có buồn ngồi cạnh em mang nhớ cuộc đời bên nà lô đã hơi buồn hơi hôm nay má xó đền đền làng ở vai ở mảng tìm có un in Việt mai đi bao hoa đã hơi un hơi hôm nay má cắp un áo lặng hơi nàng un ơi mình hát dùng dịu dàng thêm má bụi cũng hài ùn hơi được tiền ngồi chiều hóa ni anh xin anh chúc anh chào bài cầu mới hát ùn hay anh chào má bố mệt lòng ở nhà anh chào cái ồn chờ má phương xa đã ồn thường hơi anh chào má nam nữ lòng vai ở đứa tuổi bê ồn hạt bài bài góp ba bụi đã hơi ồn hơi hát trời má bê đường chưa bụng hơ khi hôm nay cặp ồn lúc đi mang thường đã ồn thường hơi mặn chứ ôn cảm ơn na trang lời chào lời chúc đôi đàng bên rồi lại nhà mặn chứ đi hơ ra giờ
กามาเอิญมาไกลตำมาอุ่นเออนางโดยเมงสินเออแฟบดังหวางเออเมื่อดีได้อุ่นเอยอุ่นน้าเอ๋ยมาชินนัดลวกเบยนางเด้อเองเจอเบอุ่นดังหวังดีอะไรงานได้อุ่นเอ๋ยเองเอ๋ยเชื่องแล้วอุ่นนาโกงอาอุ่นนานีดัดลาชาเมืองนาเบือนีได้เอญะเอญะชินนาเลือกคุณนาดีกงเดออุ่นสังหาสังดังเชี่ยวเอญะเอญะที่เอาhoang lời đưa anh xin hớt lược ôn đời xin nó cầu đau ôn thường ơi thế thì xin vậy nhà ơi đưa ôn khỏi đời mọi người mọi mộngอุ่นเอ้ยมาลังลังมาเงียนิวมาใส่สอดอุ่นเดียวบัวจุงคงให้อุ่นเฮ้ยจีนนาแฟมมาบัวเม็ดลังเฮ้ยยาบวงไทยสาธุงเจ้าดันนะก่อนนะเธอบ่มีเฮ้ยสินนะแฟบมาเข้าโดมาญาติลังเออห่างอายันจึงจำเจ้าเลียนนะหูมาในดาวุ่นเถืองเฮ้ยสินนะแฟบมายาง่อยบึกบานหาลาขวางเขาดูจกอุนางเบิงได้อุ่นเฮ้ยสินนาแฟมมาไกอ่ำมามารักได้ล้วนล้วนเออซอยสร้างจ้าใดทิ้งทวงได้อุ่นทวงเฮ้ยสินอาแฟบมาจูติกมาจิงเฮควนเฮโกอันสาด้วยจอเลียนจันนาควันได้อุ่นเฮสินอาแฟบมานำมาหนือขัดลองขาฟายเฮจอเองเบอุ่นหัดไปไปลาบุยได้อุ่นเฮ้ยสินนาแฟบมาอำรักนอได้ล้วนล้วนเองอุ่นนอได้ทิ้งเทืองได้อุ่นสินนาแฟบไกลเดียวขวัญเล่าล้วนล้วนเออซอยสร้างจัดเจ้าด้วยบินได้อุ่นเอยสินอาแฟบมาเองตาจินโดยเหนียวมาสายสอดอุ่นเดียวโบสุงคงให้อุ่นเอยเองอามายังเชียงยังเฮ้อลุยอุ่นนาเอ้ยสินนาเทียบดวงเทยมาดีหาดวงอุ่นเฮ้ยคำเอิญเนื้อไก่ตำหลังเอ้ย
nhà xưa. Anh xin đã phép chót lang hôn nghề rồi ai nhai màn chữ un lè xin đỡ khâu dù sao anh nhà un mình đều sướng nhau cũng giờ nhà ni vừa là vừa lung mùa đời một nhớ khác tiếng cười tiếng khê này mặn nà chưa uống xin ở việc thái có chi em ra đến gì ngày nay xin phép bố mẹ lòng nhà buông say xa rong cho đàn con thơ cô một ngày đi xin phép cũng lẽ một là un thơ rải để mà đi xin phép anh mang đều ngồi bên hạt lòng là nửa bên vai là nằm ra một ngày xin phép cây âm ra cơ đây đưa ngồi dùng ông rùa ngày này ra giờ nhà hơi xin phép cây chiều lại ngồi tôi ở dòng bạc bờ ngày này cũng ngày chốn na đi xin phép cái mai nhà san hạt luồng lên ngõ xuống sật lá đẹp xưa ấy chốn đi xin à phép mà bố lùng mẹ làng lùng tình làng đi nà rồi thông cho là chốn đi xin à phép mà bố lùng mẹ làng công an lòng xóm chỉ đoan thanh niên ra một ngày ni xin à phép à un đã xin rồi mình chữ un có lời chào riêng ỉn đại ngày un à đi à xin phép ai nhưng vì tình cảm rồi mình nhớ xương nhau của ngày nhớ mình à chứ un nhường xiềng nhường lời đợi cho em đi lược un rơi đi khẩu là em ngay un à xin à mà đẹp mà hơ lăng ồn à ơi
กือหาดดังวางเทมาบุยได้อยอุ่นเอ้ยอุ่นเอียวมายังจางยังเลยที่เองมาดีเลือกอุ่นเอ้ยเจ้าเขาได้อยอุ่นเอ้ยมันจืออุ่นบ่เดียวอันนี้เอ็นเอ้ยเสืองอาเลวนกงเอ้ยเหลืองเตียนดีหาดมันเนอจางนาเดือุ่นสีนก็ไม่จางไว้เก่าก็อันจังเออจางเองเอามายัดนาจีมาอุ่นเอ้ยอุ่นนาเอ้ยเหนียวกำดึงกำเราเองเอาหอกุ้งให้อุ่นเอ้ยเองเอามางันละจังจัดเนื้อจ้าเองเอามองเองกับไม้อุ่นมาที่มาเอี่ยวได้เจออุ่นเฮ้ยเอ็งเอ้ยเลือกลาเขาว่าเกวียนเลือกเออสากันมันจือกันเหนียวรู้ไอ้เอ็งวิวนเกมเสียงอิดหน้าเลยจอริงอุ่นหน้าภายเยี่ยวเลยคงเองได้เองอุ่นนิดเลือกเตียนอุ่นกำหาเธอเกี่ยวมาซื้อหาซื้อบาได้ไกลเอิดลูซื้อตื้นกำหาเธอเลี้ยวซื้อรำอุ่นกำยังเดียววันเก่าไรเอ็งอุ่นนี้ฮอกทับมาบันหวางอก็ไล่ลึงมาอยู่อายถ้าเอ่ยยจออาเร่งยาอุ่นกำมาอุ่นเอราวเองดึงก็เก่งตำลองมาเสื่องไงไงอุ่นหาเอ้ยโดยเมงเออมาอีแกมมาเชียงเออเลยโดยหาเมงกือเบื้อกเบยเบยหาตาเจยดาวุ่นเถืองเอ้ยโดยเมงเออมาเองอุ่นเมื่อกับเฮอข้าเองอาจวงเองเฮอเยอะอุ่นมาติ้งเถืองดาวุ่นเถืองเฮ้ยจอเองเจอมันอุ่นนัดนาเจยเออฟังขี่ไงลายหาเถยกับป้าเหยาได้เฮยอุ่นเฮ้ยก่อนรักบ่อเนื้อเอ็งยาเอ้ยอุ่นมองเดี๋ยวดีเบิกขี้กับเอ็งได้เอ้ยเอ็งยาเอ้ยจีอานี้อิงหอยเดี๋ยวนี้อุ่น
นาเอ้ยโบสัตวันวีจอเองงางกุ้งให้อุ่นเฮ้ยอุ่นอาเอียวมาลาหมอลเมืองเออนอดิ่งหาดาโจงวยอาดอบุงเองงานโบเองเออคงดูเองเออมันข้าหัวดังเออเองดีคงเจอคงหางดอเองเจ้าให้อุ่นนางล้างงานได้เฮ้ยอุ่นเฮ้ยกามเอินไก่ตำลองเออวางงาเออใส่อุ่นเนิมเลยเลยจางเด้อเยาว์ราเอ้ยเอ็งเอ็งน้อยอุ่นเล่บุเรียนน่าอ้อเด้อเด็ดหญ้าควางมาเพียนลองเยาว์ราเอ้ยเอ็งรังสาไก่จนน่ะเนยอาเควรอไหมเอ็งญาอุ่นหาเดียวทำมาจอลาอุ่นนะกงนิ่งบินลาติ่งเอ็งญาความลาเวียนเวียนผู้เพื่องร่าเอ่ยญาเอ่ยเวอุ่นลาชาผู้เกอเพื่องนาก่อนนาทนสมมาโมจลาญาเอ็มได้ญาเอ้ยอุ่นนาดาบ่รออาเอ็งญาโรยไงน้ออาดีเจอเบหางเออมาดทุนมันสอมมาลางเบลเจยคงให้เอ็งให้ngày mai đã uống bố sật mà em hơ mừng hà là chạy ôm lê ra sao tình thương đau thương ơi mình